މިރަށަށް މީހުން އަސްލު އަންނަންވީ. މީ ވަރަށް އަމާން، ވަރަށް ހިތްފަސޭހަ ރީތި ރަށެއް. މަގުތައް ވެސް ވަރަށް ރީތިވާނެ، ބީޗްތައް ވަރަށް ރީތިވާނެ، ދޮންކުދިންތައް އެވަރަށް ބީޗް ސައިޑުގަ އުޅޭނެ. އެހެންވީމަ މިރަށަށް އަންނަން. ދެން މިރަށުގެ އުނދަގޫތައް ކިޔާދެންތޯ؟ ފަސޭހަތައް ދެން މި ދިޔައީ ކުޑަކުޑަކޮށް. މިރަށުގެ އުނދަގުލަކީ މީ ވަރަށް ބައިވަރު މީހުން މިހާރު ޒިޔާރަތްކުރާ ރަށެއް. ޓޫރިސްޓުން އެހާވަރަށް އަނެއްކާ ޓޫރިސްޓުން ގެންގުޅޭ ލޯކަލް މި ޓޫރިޒަމް ހިންގާ ވަރަށް ގިނަ ފަރާތްތަކުން އަންނާނެ މި ދިމާގަނޑަށް އައިސް މިރަށަށް. ބަނދަރުގެ މަސައްކަތް އެންމެ ދަތި، ބަނދަރުގެ މައްސަލަ އެންމެ ބޮޑީ. މިހާރު ތިއޮތީ ބޭރު ތޮށިގަނޑު އެއްކޮށް ވެއްޓިފަ. މި ފެންނަނީ އިރުވާ ހަޅަޖަހާއިރު މިތަނަށް ލާހިކަން މި ބައިވަރު ދޯނިތައް މިތަނަށް ހަމަ ޖެހެނީ ނެރެގެން ކޮންމެސް ތަނަކަށް ގެންދާން. އެއީ އަނެއް އެންމެ ބޮޑު އެއް މައްސަލަ. އަޅުގަނޑަކީ ވެސް މިތަނަށް ހަމަ ބައިވަރު މުދާ އެތެރެކުރާ މީހަކަށް ވާތީ އެ އުނދަގޫ އަޅުގަނޑަށް އެބަ ވަރަށް ބޮޑަށް. އެއީ އެންމެ ބޮޑު އެއް މައްސަލަ. ދެން އަނެއް ރަށް ތެރޭގަ އުޅެން ވަރަށް ފަސޭހަ، ވަރަށް ހިތްގައިމު. މަތި ހަމަ މުޅި އެއްކޮށް ގަސްތަކާ ތި ހަމަ ޖޯލިތަކަށް ތިބެން ވަރަށް އަރާމު، ވަރަށް އާންމު ފަސޭހަ އާމްދަނީ ވެސް ލިބޭ ރަށެއް އައްލާހުގެ ރަޙްމަތް. މިހާރު ކުރީގަ ދެން ތަންކޮޅެއް ކުރީ މީގެ 20އަކަށް އަހަރު ކުރި ވަރަށް ކުޑަކުޑަ މީހުންކޮޅެއް އުޅުނީ. އެހެނަސް މިހާރު މިއޮތީ ލޯކަލް ޓޫރިޒަމް އައިފަހުން ވަރަށް ހިތްފަސޭހަ، ހިތްގައިމު، އާމްދަނީ ހޯދަން ފަސޭހަ، ދިރިއުޅެން ތަނަވަސް ދިރިއުޅުމެއް އުޅޭ ރައްޔިތުން އުޅޭ ރަށެއް މީ. އެހެންވީމަ މި ރަށުގެ ހުރި އުނދަގުލަކީ ބަނދަރު މައްސަލަ. އެ ހުރިހާ މި ރަށުގެ އެންމެންނަކީ ވިޔަފާރިވެރިން. ހުރިހާ އެންމެންނަކީ ވިޔަފާރި، ބޮޑެތި ވިޔަފާރިވެރިން ހަމަ.